ఆరోగ్యకరమైన జీవనం కోసం మీ రెగ్యులర్ డైట్ తెలుసుకోండి. రజిత గారి ఆన్లైన్ క్లాస్ లో జాయిన్ అవ్వండి. నమస్కారం వీరేంద్ర గారు. నమస్కారం. అసలు హెలికాప్టర్ పేరెంటింగ్ అంటే ఏంటి? అండ్ అలా పేరెంట్స్ ఉండడం వల్ల పిల్లలు ఎలాంటి పరిస్థితులను ఎదుర్కోవాల్సి వస్తుందంటారు? నిజానికి పేరెంటింగ్లో సైకాలజిస్టులు అసెస్మెంట్ చేసి దాన్ని క్లాసిఫికేషన్ చేశారు. మొత్తం 4 రకాల పేరెంటింగ్ స్టైల్స్ ఉన్నాయి. ఓకే. దానికంటే కూడా ఎక్కువ ఉన్నాయి, కానీ మోస్ట్ ప్రామినెంట్ స్టైల్స్. ఒకటి హెలికాప్టర్ పేరెంటింగ్, రెండోది బుల్డోజింగ్ పేరెంటింగ్, మూడోది ఏమో లైట్ హౌస్ పేరెంటింగ్, ఓకే, నాలుగోది ఏమో స్నో ఫేజ్ పేరెంటింగ్ అని, ఓకే, లేదు టైగర్ పేరెంటింగ్ అని. ఈ 4 పేరెంటింగ్ స్టైల్స్ అంటే హెలికాప్టర్ పేరెంటింగ్, టైగర్ పేరెంటింగ్, బుల్డోజ్ పేరెంటింగ్, లైట్ హౌస్ పేరెంటింగ్. ఈ 4 రకాల పేరెంటింగ్ స్టైల్ లోపల హెలికాప్టర్ పేరెంటింగ్ అనేది చాలా గమ్మతైన పేరెంటింగ్. ఓకే. ఈ పేరెంటింగ్లో ఏం జరుగుతుందంటే పేరెంట్సే పిల్లల తరఫున వాళ్ళు టీనేజ్ వచ్చినా సరే అన్ని పనులు తల్లిదండ్రులే చేస్తారు. అంటే స్కూల్లో ఏం హోంవర్క్ ఇచ్చారో పిల్లలు స్కూల్ నుంచి ఇంటికి వచ్చేలోగా వాళ్ళ అమ్మనో నాన్ననో అయితే టీచర్కి ఫోన్ చేస్తారు, లేదు ఇంటి దగ్గర ఉన్న వాళ్ళ క్లాస్మేట్కి ఫోన్ చేస్తారు, హోంవర్క్ ఏముందో డీటెయిల్గా తెలుసుకుంటారు. ఓకే. ఇంటికి వచ్చిన తర్వాత పిల్లవాడిని ఏం హోంవర్క్ ఇచ్చారో అడిగి అక్కడున్న డేటా ఇక్కడున్న డేటా అని కరెక్ట్ కంపేర్ చేసుకొని ఏది మిస్ అయ్యావు నువ్వు ఇది చెయ్యి అని చెప్తారు. పరీక్షలు వస్తే ఏం క్వశ్చన్స్ చదవాలి అని కూర్చొని పిల్లలకి క్వశ్చన్ పేపర్లు అంతా ఏ క్వశ్చన్ చదవాలి, ఏ చాప్టర్లు ఇంపార్టెంట్ అని వీలైతే వాళ్ళు కూడా నేర్చుకొని వీళ్ళకు కూడా నేర్పిస్తారు. తర్వాత వాళ్ళ జీవితానికి సంబంధించి అంటే ఇప్పుడు ఫలానా ఎగ్జిబిషన్ జరుగుతుంది అంటే నువ్వు ఏ మోడల్ తయారు చేయాలనేది వీళ్ళే డిసైడ్ చేస్తారు. ఓకే. మొత్తం ఇంకా పేరెంట్ డిసిషన్ చేస్తారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ స్కూల్ ఫంక్షన్ జరుగుతుంది. స్కూల్ ఫంక్షన్లో నువ్వు ఏ పాట పాడాలి, నువ్వు ఏ డాన్స్ చేయాలి, ఒకవేళ డ్రామా ఇస్తే కనుక ఆ డ్రామాలో నువ్వు ఏ రోల్ ప్లే చేయాలి అనేది కూడా తల్లిదండ్రులు నిర్ణయించబడతారు. సో ఈ క్లాస్లో నువ్వు ఎవరి పక్క కూర్చోవాలి, తర్వాత నువ్వు ఎవరితో ఎక్కువ స్నేహం చేయాలి, ఏవైనా సరే ప్రతిదీ తల్లిదండ్రులే డిసైడ్ చేస్తారు. వాళ్ళ కంటిన్యూస్ మానిటరింగ్ ఉంటుంది. వాళ్ళు ఏ క్షణంలో ఏది చేసినా వీళ్ళ దగ్గర రికార్డు ఉండిపోతుంది. ప్రతి మూమెంట్ ట్రాక్ చేస్తారు. ఇలా చేయడం వల్ల ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తారు? అంటే ముందుగా ఇలా ప్రతి క్షణం ప్రతి మూమెంట్ ఒక అకాడమిక్ ప్రెషర్ని డెవలప్ చేయడమే కాకుండా పిల్లలందరూ ఒక జైల్లో ఉన్న భావన వచ్చేస్తుంది వాళ్ళకి. వాళ్ళు ఏ నిర్ణయం తీసుకోలేరు. వాళ్ళు ఏదైనా నిజంగానే ఒక ఛాలెంజింగ్ సిచ్యువేషన్ వచ్చి ఒక క్రైసిస్లో ఉన్నప్పుడు వాళ్ళు కన్ఫ్యూజన్ వచ్చేసి పేరెంట్ మీద డిపెండ్ అవుతారు. కాబట్టి వెంటనే దిక్కులు చూసి ఎటు అమ్మా నాన్న అని దిక్కులు చూసే పరిస్థితి ఏర్పడుతుంది. దాంతో వాళ్ళు ఇండిపెండెంట్గా ఒక బజార్కి వెళ్ళి ఒక పెన్సిల్ కొనుక్కొని రాలేరు, ఒక బ్యాంక్ వెళ్ళి ఒక డీడీ కట్టుకొని రాలేరు. అసలు బ్యాంకులో డీడీ అంటే ఏందో కూడా తెలియని పరిస్థితి. వాళ్ళు ఇంటర్మీడియట్ దాటి ఇంజనీరింగ్ స్థాయికి వెళ్ళినా సరే వాళ్ళకి ఇలాంటి ఇంపైర్మెంటే ఉంటుంది. సో వాళ్ళకి కాగ్నిటివ్ ఇంపైర్మెంట్ వస్తుంది, ఎమోషనల్ ఇంపైర్మెంట్ వస్తుంది, సోషల్ స్కిల్స్ చాలా తక్కువ అయిపోతాయి, ఇండిపెండెంట్గా ఏది ఆలోచించలేరు. ఇవన్నీ కూడా దుష్పరిమాణాలు పిల్లలకి ఈ హెలికాప్టర్ పేరెంటింగ్ వల్ల వస్తుంది. అండ్ మరి ఇలా అంటే పేరెంట్స్ పిల్లల్ని టేక్ కేర్ చేయడం చాలా మంచిది, కానీ ఇంతలా చేయడం మంచిదంటారా? ఇంతలా చేయడం కొన్ని మాత్రమే బాగుంటుంది, కొంత లెవెల్ వరకు. అంటే 10th వరకు పిల్లల స్టేజ్లో ఉంటారు కాబట్టి వాళ్ళకి ఒక మానిటరింగ్ చేయడము, వాళ్ళకి హెల్ప్ చేయడం వరకు బాగుంటుంది. కానీ ప్రతి మూమెంట్ అసలు వాళ్ళ జీవితం అంటే ఏందో వాళ్ళకు తెలియలేనంత వీళ్ళు మానిటర్ చేయడం వలన వాళ్ళు నేను ఇది అనే విషయం కూడా తెలియనంత అంధకారంలో పిల్లలు ఉండిపోతారు. ఇది పెద్ద అయిన తర్వాత ఇటు తల్లిదండ్రులకు భారం అవుతుంది జీవితం, వాళ్ళకు కూడా చాలా భారం అవుతుంది. ఎందుకంటే తోటి మిత్రులు అందరూ కూడా చాలా ఇండిపెండెంట్గా డెసిషన్ తీసుకుంటారు, ఇండిపెండెంట్ అయిన నిర్ణయాలు తీసుకొని వాళ్ళకి కావాల్సిన పనులు చేసుకుంటూ ముందుకెళ్తుంటారు. కానీ వీళ్ళు మాత్రం ఏం తెలియకుండా ప్రతిసారి ఇంటికి ఫోన్ చేయడమో, లేదు ప్రతిసారి ఇంటికి వెళ్ళి అమ్మనాలతో చర్చించి చేయడమేమో, ఇవన్నీ చేస్తూ ఉంటే స్నేహితులందరూ వీళ్ళను బుల్లి చేస్తారు. అరే వీడు ఇంకా పాలు మరవలేదు, వీడు ఇంకా అమ్మకుచ్చి, వీడు ఇంకా ఇంటి దగ్గరనే ఉంటాడు అని ఇట్లాంటి బుల్లింగ్ కూడా వాళ్ళు ఎదుర్కొని తీవ్రమైన మానసిక వేదనకు గురైపోయి వాళ్ళు చాలామంది యాంగ్జైటీ డిప్రెషన్తో బాధపడుతూ మా దగ్గరకు వచ్చిన వాళ్ళు చాలామంది పిల్లలు. కాబట్టి తల్లిదండ్రులకు మనం ఏం చెప్పాలంటే పిల్లల్ని కొంతవరకు అకాడమిక్ సంబంధించి గైడెన్స్ ఇవ్వడంలో తప్పులేదు. తర్వాత పిల్లలు సమాజంలోకి వెళ్ళిన తర్వాత వాళ్ళు ఎట్లా ఉండాలి, ఏ నిర్ణయాలు తీసుకోవడానికి అవకాశం ఇవ్వాలి అనే విషయం తల్లిదండ్రులకు కూడా తెలిసి ఉండాలి. తల్లిదండ్రులు ఏ ఉద్దేశంతో చేస్తారు? పిల్లలకు హామ్ జరగద్దు, పిల్లలకి ఏదైనా నష్టం జరగకూడదు, పిల్లడు మంచిగా ఉండాలి, సేఫ్ ఉండాలి, ఏ దాని పట్ల కూడా అనారోగ్యం పాల్గకూడదు,
ఇవన్నీ ఇంటెన్షన్స్ మంచియే, కానీ అది ఎంతవరకు? ఒక లిమిట్లో ఉండాలి కదా. ఒక వీడు ఇండిపెండెంట్ వ్యక్తిగా మారి సమాజంలో ఒక ఇండిపెండెంట్గా మనిషిగా ఎదగాలి అని అంటే తను కూడా పెరుగుతున్న క్రమంలోనే కొన్ని ఛాలెంజెస్ని స్వీకరించేటట్టు చేయాలి. పిల్లల్ని తయారు చేయాలి. అప్పుడు మాత్రమే పూర్తి స్థాయి వ్యక్తిత్వాన్ని పిల్లలు సంతరించుకొని రాబోయే కాలంలో వచ్చే జీవితం విసిరేసే సవాళ్ళను ఎదుర్కొని చాలా కాన్ఫిడెంట్గా నిలబడడానికి ఎక్కువ అవకాశం ఉంటుంది. కానీ ఇట్లా హెలికాప్టర్ పేరెంటింగ్ చేసిన వాళ్ళు అంటే అనుక్షణం అనునిత్యం ప్రతి విషయం వాళ్ళ మీదనే ఫోకస్ పెట్టి ప్రతిదీ మానిటర్ చేస్తూ ఉన్న క్రమంలో గనక ఉండే పేరెంట్స్ ఉంటే వాళ్ళందరినీ మనం హెలికాప్టర్ పేరెంటింగ్ అంటాం. అలాంటి హెలికాప్టర్ పేరెంటింగ్ చేసిన పిల్లలు దాదాపుగా వాళ్ళు చాలా మానసిక వేదనను క్షోభను వాళ్ళు టీనేజర్ దాటి అడల్ట్ వయసులోకి ఎంటర్ అయ్యేటప్పుడు చాలా వేదనను అనుభవిస్తారు. ఎలాంటి సిమ్టమ్స్ చూడొచ్చు సార్ మనం? బేసిక్గా ఇలాంటి హెలికాప్టర్ పేరెంటింగ్ చేసిన వాళ్ళు తీవ్రమైన ఆందోళనకు గురవుతారు సార్. కాన్ఫ్లిక్ట్ వస్తుంది వాళ్ళకి. ఓకే. అంటే తన స్నేహితుడితోటి తను కంపేర్ చేసుకుంటారు. తన పీర్ గ్రూప్ ఎట్లా ఉన్నారు, నేను ఎట్లా ఉన్నాను, ఇంజనీరింగ్ అయిపోయింది, గ్రాడ్యుయేషన్ లెవెల్ దాటిపోయింది, నేను పీజీలోకి కూడా వస్తున్నాను, అయినా సరే మిత్రులందరూ సినిమాకి వెళ్దానంటే నేను అడగాలి, లేదు పక్క కాలేజ్ పక్కకు హోటల్ క్యాంటీన్కి వెళ్ళాలంటే నేను అడగాలి, క్యాంటీన్లో వెళ్ళి ఏం తినాలన్నా కూడా నేను అడగాలి. ఇవన్నీ కూడా తనకు కూడా చాలా విచిత్రంగా అనిపిస్తుంది. స్కూల్ వరకు అందరూ మానిటర్ చేస్తారు కాబట్టి ఎవరికి పెద్ద డిఫరెన్స్ కనిపించదు. ఇంటర్మీడియట్ వరకు బాగానే ఉంటుంది మన తెలుగు రాష్ట్రాల్లో అయితే. అవును. కానీ గ్రాడ్యుయేషన్ పోయిన తర్వాత చాలా రకరకాల కార్నర్స్ నుంచి పిల్లలు వస్తారు. వాళ్ళు తీసుకునే నిర్ణయాలను వీళ్ళకు చాలా ఆశ్చర్యం వేస్తుంది. వీళ్ళకి చాలా గమ్మత్తు కూడా అనిపిస్తుంది. అరే ఇట్లా తీసుకుంటారు వీళ్ళు, ఎట్లా నిర్ణయాలు తీసుకుంటారు వీళ్ళు అనే భయం వేస్తుంది, బాధ వేస్తుంది, వాళ్ళకి ఆశ్చర్యం కూడా వేస్తుంది. కానీ వీళ్ళు తీసుకోవాలనుకున్నా కూడా తీసుకోలేని స్థితి లోపల వీళ్ళు మిగిలిపోతారు. కాబట్టి ఇలాంటి సిమ్టమ్స్ ఎవరైనా క్లయింట్ మా దగ్గరికి వస్తే ఫస్ట్ పిల్లవాడు నాకు యాంగ్జైటీతో బాధపడుతున్నాను, డిప్రెషన్తో బాధపడుతున్నాను అని అంటే ఫస్ట్ మేము ఏం చేస్తామంటే పేరెంటింగ్ స్టైల్ ఏంటో చెక్ చేస్తాం. ఓకే. ఆ పేరెంటింగ్ స్టైల్ చూడగానే తెలిసిపోద్ది ఈ పిల్లవాడికి ఎందుకు ఈ సమస్య వస్తుంది, ఎందుకు ఇంత తక్కువ ఆత్మగౌరవంతో ఉన్నాడు, సెల్ఫ్ ఎస్టీమ్ అసలు లేదు, సెల్ఫ్ కాన్ఫిడెన్స్ లేదు, ఇండిపెండెంట్ నిర్ణయం తీసుకోవడానికి రెడీగా లేదు. ఓకే, ఇవన్నీ బేరీజ్ వేసిన తర్వాత సో ద ప్రాబ్లమ్ ఈజ్ నాట్ విత్ ద చైల్డ్, విత్ ద పేరెంట్. కాబట్టి వి అడ్రస్ ద పేరెంట్. ఓకే. సో ఇట్లాంటి ఇష్యూస్ వచ్చినప్పుడు ఫస్ట్ పేరెంట్ సెట్టింగ్ చేంజ్ చేస్తాం. ఓకే. వి గివ్ పేరెంట్కి కౌన్సిలింగ్ సెషన్స్ పెడతాం, గైడెన్స్ పెడతాం. ఎట్లా ఉంటే పిల్లవాడు చాలా బాగుండడానికి ఎక్కువ అవకాశం ఉంటుంది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్.